대박. 이거 5월이네? 아니 그거 왜 이렇게 날짜가 오래됐지? 요구르트를 저기다 숨겨놓으면 어떡해. 6월 22일까지야. 안 돼! 대박이야 여보. 왜? 치즈가 되기 일보 직전이야. 야! 장난해 지금? 우와 뭉탱이로 나오고 있어 뭉탱이. 야, 생각보다 너무 많은데요? 약고추장이야. 수라상에 올라가던 약고추장. 그래, 그거 괜찮아. 내가 저번 주에 샀어. 2015년 1월 달거. 5년 됐어? 진짜? 2015년 1월 달까지야. 유통기한이. 아니야! 이 집을 2016년에 이사 왔는데 말이 되냐? 아니야!